బీజాక్షర మంత్రాలు ఓంకారాన్ని నేనే అని చెప్పి భగవద్గీతలో కృష్ణ పరమాత్మ చెప్పాడు. కాబట్టి ఓంకారం కూడా భగవంతుడే. ఈ ఓంకారం ఎప్పుడైతే సృష్టి మొదలైనప్పుడు ఆ శబ్దంలో నుంచి ఓంకారం పుట్టుకొచ్చిందో అది ఇప్పటికీ ప్రతిధ్వనిస్తూనే ఉంది. అయితే ఎవరైతే ధ్యానంలో బాగా నిమగ్నం అవుతారో వాళ్ళకి ఓంకారం వినిపించడం మొదలైద్ది. అంత నిమగ్నమై ఓంకారాన్ని వినగలిగే అంత స్థాయి చాలా కాలం సాధన తర్వాత వస్తుంది. కాబట్టి ఓంకారాన్ని మనమే ఉచ్చరిస్తూ ఆ శబ్దాన్ని శరీరంలో వాచ్ చేయగలిగితే దానివల్ల కూడా ఓంకారం యొక్క శక్తి మనలో ఎన్నో ఫలితాలను తీసుకొస్తుంది పాజిటివ్గా.